హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. నిన్నటి నుంచి మనం టీవీ చూస్తుంటే సోషల్ మీడియా ఇంకా నేషనల్ మీడియా అంతా కూడా మాట్లాడుకుంటున్న టాపిక్ ఏంటంటే రాజస్థాన్ ఇంకా మధ్యప్రదేశ్ రాష్ట్రాలలో దగ్గు సిరప్ తీసుకోవడం వలన అంటే కాఫ్ సిరప్ తీసుకోవడం వలన దాదాపు 14 మంది దాకా పిల్లలు చనిపోయారని చెప్పేసి మనం న్యూస్లో చూస్తున్నాము. ఈ 14 మందికి కూడా కిడ్నీ ఫెయిల్ అవటం వలన కిడ్నీ సంబంధిత వ్యాధి వలన అంటే ఏదైతే ఈ కాఫ్ సిరప్ తీసుకుంటాం వలన కిడ్నీ సంబంధిత వ్యాధి రావటం వలన చనిపోయారని చెప్పేసి మనము వింటున్నాము. సో ఏంటంటే కేంద్ర ప్రభుత్వం వెంటనే దీని గురించి ఆలోచించి ఈ కోల్డ్రిఫ్ అనే కంపెనీ తయారు చేసినటువంటి ఈ దగ్గు సిరప్ ఏదైతే ఉందో అది బ్యాన్ చేసింది. కేరళ, తెలంగాణ, తమిళనాడు, రాజస్థాన్, మధ్యప్రదేశ్లో దీన్ని బ్యాన్ చేయడం జరిగింది. దీని గురించి నేను ఒక 2 minutes మాట్లాడదాం అనుకుంటున్నాను. మీరు నా ఛానల్ని విజిట్ చేయడం కనుక ఫస్ట్ టైం అయితే కనుక తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఇంకా బెల్ ఐకాన్ మీద ప్రెస్ చేయండి. దీని గురించి అంటే ఈ విచ్చలవిడిగా ఈ రకరకాల బ్రాండ్స్ ఈ సిరప్పులు వాడకాల గురించి, ఈ ఆర్ఎంపీ డాక్టర్ల గురించి, మెడికల్ షాపుల్లో మనం వెళ్ళిపోయి తీసుకునే మెడిసిన్స్ గురించి మీ అభిప్రాయం ఏంటో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పండి. ఇప్పుడు అసలు విషయానికి వస్తే రాజస్థాన్ ఇంకా మధ్యప్రదేశ్లో పిల్లలకి జలుబు దగ్గు రావటం వలన అక్కడ ఉన్న డాక్టర్స్ కోల్డ్రిఫ్ అనే కంపెనీకి సంబంధించిన దగ్గు సిరప్ ప్రిస్క్రైబ్ చేయడం జరిగింది. అయితే ఈ కోల్డ్రిఫ్ సిరప్ ఎప్పుడైతే పిల్లలు తీసుకున్నారో పిల్లలకి ఇచ్చారో కోల్డ్రిఫ్ సిరప్లో ఉన్న ఒక విష పదార్థం డైథిలిన్ గ్లైకాల్ అనే విష పదార్థం వలన ఆ పిల్లల యొక్క కిడ్నీలు పాడైపోయి అతి కొద్ది కాలంలోనే హాస్పిటల్కి తీసుకెళ్ళినా కూడా వాళ్ళు చనిపోవడం జరిగింది. ఇలాంటి విష పదార్థాలు ఉన్న సిరప్పులు వాడటం వలన అంటే ఇంతకు ముందు ఆఫ్రికా ఇంకా గాంబియా దేశాల్లో కొంతమంది పిల్లలు కూడా చనిపోయారు. సో అదే పరిస్థితి ఇప్పుడు మన భారతదేశంలో కూడా నెలకొందనమాట. ఈ పరిస్థితి తర్వాత అక్కడ ఉన్న రాష్ట్రాలు రాజస్థాన్ ఇంకా మధ్యప్రదేశ్ ఈ రాష్ట్రాలు అప్రమత్తమై ఈ కోల్డ్రిఫ్ అనే కంపెనీ మీద కేసు పెట్టి అక్కడ ఈ మందును కంప్లీట్గా బ్యాన్ చేస్తారు. ఇంకా కేంద్ర ప్రభుత్వం కూడా దీని గురించి చర్యలు తీసుకుంటుందన్నమాట. ఇంకా దీనిని చూసి మిగతా స్టేట్స్ కేరళ, తమిళనాడు, తెలంగాణ కూడా ఆ కోల్డ్రిఫ్ అనే సిరప్ని కంప్లీట్గా బ్యాన్ చేసేసింది. అండ్ ఇంకా 2 సంవత్సరాల లోపు పిల్లలకి ఎటువంటి పరిస్థితుల్లో దగ్గు సిరప్ వాడకూడదు అని కూడా చెప్తున్నారనమాట. ఏదైనా వాడాలనుకున్నా కూడా కంపల్సరీ డాక్టర్ ప్రిస్క్రిప్షన్ ఉంటేనే మీరు వాడాలి అని చెప్పేసి డాక్టర్ పర్యవేక్షణలోనే వాడాలని చెప్తున్నారు. మనము ఈ పరిస్థితి అన్నిటిని బట్టి మనం నేర్చుకోవాల్సిన పాయింట్స్ ఏంటంటే చిన్నపిల్లలకు ఏ మందైనా డాక్టర్ చెప్తేనే ఇవ్వాలి. ఇంకోటి ఏంటంటే మనం ప్రిస్క్రిప్షన్ తీసుకుని వెళ్ళి మాత్రమే మెడికల్ షాప్లో మెడిసిన్ తీసుకోవాలి. అక్కడ మెడికల్ షాప్లో ఉన్న పర్సన్ని అడిగేసి మా పిల్లలకి దగ్గు జలుబు వచ్చిందండి ఏం వాడమంటారని చెప్పేసి ఆ మెడికల్ షాప్లో ఉన్న వ్యక్తి చెప్పి ఇది వాడితే బాగుంటుంది లేకపోతే ఇది వాడితే బాగుంటుంది అన్న దాని ప్రకారం మనం వాడకూడదు. ప్లస్ ఏంటంటే మనకి కాదు ముందు చిన్నపిల్లల ఆరోగ్యం అనేది చాలా ఇంపార్టెంట్. మనం వాళ్ళకి ఇచ్చే 300, 400, 500 ఫీజు గురించి చూసుకుంటే వాళ్ళ ప్రాణాల మీదకి వచ్చింది ఈ రోజున. సో ఏంటంటే ఎంత చిన్న పామునైనా పెద్ద కారుతోనే కొట్టమన్నారు కాబట్టి మనం మన పిల్లలకి ఏదైనా చిన్న సమస్య వచ్చినా కూడా డాక్టర్ దగ్గరికి వెళ్ళి డాక్టర్ కన్సల్టేషన్తోనే డాక్టర్ చెప్పిన ప్రిస్క్రిప్షన్తోనే మందులు తీసుకుని వాడటం చాలా మంచిది ఈ రోజుల్లో. అంతేగాని మీకు దగ్గరగా అందుబాటులో ఉన్న ఆర్ఎంపీ డాక్టర్లను కానీ లేకపోతే తక్కువ డిగ్రీ ఉన్న డాక్టర్లు చెప్పినట్టు మాత్రం అసలు వాడమాకండి. అలా అని చెప్పేసి నేను మల్టీనేషనల్ హాస్పిటల్స్కి వెళ్ళమని కూడా చెప్పట్లేదు. కరెక్ట్ డిగ్రీ ఉన్న డాక్టర్ దగ్గరికి అంటే కొంచెం ఎక్స్పీరియన్స్ డాక్టర్ దగ్గరికి వెళ్ళండి. చిన్నపిల్లల విషయంలో మాత్రం చాలా అప్రమత్తంగా ఉండండి. నెక్స్ట్ ఇంకో విషయం మనం తెలుసుకోవాల్సింది ఏంటంటే ఇంట్లో మిగిలిపోయినాయి అంటే అంతకుముందు జలుబు వచ్చింది లేకపోతే అంతకుముందు దగ్గు వచ్చింది సో అవి వాడేద్దాము ఈసారి మన పిల్లలకి అవి వేస్ట్ అయిపోతాయి అన్న ఉద్దేశంతో మాత్రం మీరు ఎప్పుడూ ఉండద్దు. అలాంటి మందులు మీరు వాడద్దు. మనం పిల్లలకి మందులు వాడేటప్పుడు కూడా జ్వరం వచ్చినా జలుబు వచ్చినా కూడా పక్కింటి వాళ్ళు మొన్న వచ్చిన జలుబు వాళ్ళు ఇది వాడారు లేకపోతే ఎదురింటి వాళ్ళు మొన్న జ్వరం వస్తే ఇది వాడారని కాకుండా మన పిల్లలకి ఏది బెటరో ఏది బెస్టో మనం డాక్టర్ దగ్గరికి వెళ్ళి వాళ్ళు చెప్పాక అది మాత్రమే వాడండి. ప్లస్ ఏంటంటే
మీరు మెడికల్ షాప్లో మెడిసిన్స్ ఇచ్చినప్పుడు కూడా తప్పకుండా దానిపైన ఎక్స్పైరీ డేట్ ఇంకా మ్యానుఫ్యాక్చరింగ్ డేట్ చూసుకుని ఆ మెడిసిన్ కంపెనీ మంచిదా కాదన్నది ఈ రోజుల్లో గూగుల్లో ChatGPTలో చూస్తుంటే ఆ కంపెనీ యొక్క డీటెయిల్స్ తెలుస్తున్నాయి. మనం యూట్యూబ్లోనూ ఇంకా ఇవన్నీ చూస్తున్నప్పుడు మన పిల్లలకి వాడే మెడిసిన్ మంచిదా కాదన్నది చూడొచ్చు మనం ఈజీగా. సో అలా కూడా చెక్ చేసుకుని వాడండి. నెక్స్ట్ ఏంటంటే ఈ సంఘటన అంతా మనకు ఒక హెచ్చరిక లాంటిదనమాట. మందులు నాణ్యత పైన కూడా ప్రభుత్వం కూడా కఠినంగా ఉండాలి, కొంచెం అంటే కఠిన చర్యలు తీసుకోవాలి. ఇలాంటి వాటన్నిటిని కూడా వాళ్ళు బ్యాన్ చేయాలి. ఇలాంటి మెడిసిన్స్ కానీ పిల్లలకి ఇలాగా అంటే పిల్లలకి చాలా ప్రమాదం కలిగించే మందులన్నింటినీ వాళ్ళు బ్యాన్ చేయాలి. మనము చేయవలసింది ఏంటంటే తల్లిదండ్రులుగా మన పిల్లల ఆరోగ్యం విషయంలో చాలా జాగ్రత్తగా ఉండాలి. సో ఏంటంటే మీరు పిల్లలు హెల్త్ విషయంలో మాత్రం చాలా జాగ్రత్తగా ఉండండి. మెడిసిన్ విషయంలో ఇంకా అంతకన్నా జాగ్రత్తగా ఉండండి. దయచేసి కాఫ్ సిరప్లు వాడమాకండి. ఇంట్లో చిన్న చిన్న చిట్కాలు, అమ్మ చిట్కాలు ముందు పాటించండి. జలుబు రాగానే వెంటనే తగ్గిపోవాలి, దగ్గు రాగానే వెంటనే తగ్గిపోవాలి, వెంటనే రిలీఫ్ రావాలి, మన పిల్లలు ఇబ్బంది పడుతున్నారని చెప్పి చూసుకుంటే పిల్లలు ప్రాణాలకే ప్రమాదం వస్తుంది. సో అందరూ దయచేసి జాగ్రత్తగా మెడిసిన్ వాడేటప్పుడు జాగ్రత్తగా ఉండండి. ఓకే, నేను చెప్పిన ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా దీని గురించి మీ అభిప్రాయం కామెంట్ సెక్షన్లో తప్పకుండా కామెంట్ చేయండి. నమస్కారం.